އައްސަލާމު ޢަލައިކުމް. ދައުލަތުގެ ބަޖެޓު ޓީވީން ބައްލަވަމުން އަދި ދިވެހިރާއްޖޭގެ އަޑުން އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ދައުލަތުގެ ބަޖެޓު 2021 މި ޕްރޮގްރާމަކީ ރައްޔިތުންގެ މަޖިލީހަށް ދައުލަތުން މިހާރު ހުށަހަޅުއްވާފައިވާ ބަޖެޓާ ގުޅޭގޮތުން ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ގެނެސްދިނުމަށްޓަކައި އަޅުގަނޑުމެން ގެނެސްދެމުންދާ ޕްރޮގްރާމެއް. އަދި މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކުގެ ތެރެއިން އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މީގެ ކުރިން ދައުލަތުގެ ވުޒާރާތަކާ އަދި އެހެނިހެން މުއައްސަސާތަކުގެ މެމްބަރުން މެދުވެރިކޮށް މައުލޫމާތު ހިއްސާކޮށްފައިވާއިރުގަ، މިހާރު އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާކޮށްލަމުން މިދަނީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން މެދުވެރިކޮށް މި ބަޖެޓުގަ ހިމެނިފައިވާ ކަންކަމާ ގުޅޭގޮތުން. އެގޮތުން މި ޕްރޮގްރާމްގައި ތިބޭފުޅުންނާ ހަމަޔަށް ބަޖެޓުގަ ހިމެނިފައިވާ މުހިއްމު ކަންކަމާ ގުޅޭގޮތުން މައުލޫމާތު ހިއްސާކޮށްލެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނަން. އަންނަ އަހަރަށް ލަފާކޮށް، ދައުލަތުން ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅުއްވާފަ މިވަނީ 34.8 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް. އަދި މި ބަޖެޓާ ގުޅޭގޮތުން މައުލޫމާތު ހިއްސާކުރުމަށް މި ބަޖެޓާ ގުޅޭގޮތުން ވާހަކަފުޅު ދެއްކެވުމަށްޓަކާ އަޅުގަނޑު ހަމަ މި ސަރުކާރަށް ތާއީދުކުރާ ނުވަތަ ސަރުކާރު ހިންގާ މައި ޕާޓީގެ މެމްބަރަކާ އަދި އިދިކޮޅު ކޯލިޝަނުން މެމްބަރެއް މި ޕްރޮގްރާމްގަ މި ބައިވެރިކުރަނީ. އެގޮތުން އަޅުގަނޑާ އެންމެ ކައިރިން ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ ކުޅުދުއްފުށި އުތުރު ދާއިރާގެ މެމްބަރު ޔާސިރު ޢަބްދުލް ލަތީފް. އަދި އެއަށްފަހުގަ ދެން ތިބޭފުޅުންނަށް އަޅުގަނޑާ ދުރުން ފެނިވަޑައިގަންނަވާނީ ނައިފަރު ދާއިރާގެ މެމްބަރު އަޙްމަދު ޝިޔާމް. ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަދި އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަ ހަމަ އިތުރު ސުވާލުތަކަށް ދިއުމުގެ ކުރިން ފުރަތަމަ ހަމަ ދެބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ފުރުސަތެއް އަރުވާނީ މި ބަޖެޓާ މެދު ދެކެވަޑައިގަންނަވާ ގޮތަކާ ގުޅޭގޮތުން. ފުރަތަމަ ޔާސިރު ކިހިނެއްބާ މި އަންނަ އަހަރަށް ލަފާކޮށް ހުށަހަޅުއްވާފައިވާ ބަޖެޓާ މެދު ދެކެވަޑައިގަންނަވަނީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މާޒް. މި ފުރުސަތަށް ހަމަ، އަދި އަޅުގަނޑު ހަމަ އެކުވެރި ޝިޔާމާ އެކީގަ މި ފުރުސަތު ލިބުނީމަ ހަމަ ވަރަށް އުފާކުރަން. މައިގަނޑުކޮށް ހަމަ ވަރަށް ކުރުކޮށް ދަންނަވާ ކަމުގަ ވަންޏާމު ބަޖެޓާ ބެހޭގޮތުން އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު ހަމަ ވަރަށް ހިތްހަމަޖެހޭ ބަޖެޓެއް މީ އިނގޭތޯ. ދެން އޭގެ ރީޒަންސް ދާން ވެއްޖިއްޔާމު ހަމަ ފުދޭވަރަކަށް ގިނައިރު ވާނެ. އެހެންނަމަވެސް މިވަގުތު އަޅުގަނޑުމެން ހާލަތަށް، މި ހާލަތަށް ބަލާއިރުގަ އަޅުގަނޑުމެން މި ބަޖެޓެއް ކަނޑައަޅާއިރުގަ ވަކި ޕޮލިސީތަކެއް މި ޑިސައިޑް ކުރަނީ އިނގޭތޯ. ބަޖެޓެއް ކަނޑައަޅާނީ ކޮން ޕޮލިސީތަކެއްތޯ، ކިހިނެއްތޯ ދެން އަޅުގަނޑުމެން މި ހާލަތުގަ ކުރިއަށް ގައުމު ބައްޓަން ކުރަން، ގައުމުގެ ކަންތައްތައް ރަނގަޅު ކުރަން ކޮންކަހަލަ ޕޮލިސީއެއްގެ ދަށުންތޯ ބަޖެޓެއް ކަނޑައަޅާނީ. އެގޮތުން ބަލާއިރު އަޅުގަނޑު ފާހަގަކުރެވޭ މި ހަމަ އެކްސްޕެންޝަނަރީ ހަމަ ފިސްކަލް ޕޮލިސީއެއްގެ ދަށުން މި ހުށަހަޅާފައި ބަޖެޓެއް މީ. ދެން އެކަން ހަމަ ވަރަށް ސާފުކޮށް ހަމަ ފިނޭންސް މިނިސްޓަރ ވެސް ފާހަގަކޮށްދެއްވާ. އެހެންވެ ހަމަ އަޅުގަނޑު ހަމަ މި ބަޖެޓާ ދޭތެރޭގަ ވަރަށް ހިތްހަމަޖެހޭ. ދެން އެހެންނަމަވެސް ހަމަ އަޅުގަނޑުމެން ކޮމިޓީ މަރުހަލާގަ ވެސް ހަމަ ޗޭންޖެސްތަކެއް އައިސްދާކަން އެއީ އަދި މުޅިން ތަފާތު އެހެން ކަމެއް. ހަމަ ޖުމްލަކޮށް ދަންނަވަންޏާ ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ހިތްހަމަޖެހޭ ބަޖެޓެއް ސަރުކާރުން ހުށަހަޅާ މީތި. އަދި ޝިޔާމް ކިހިނެއްބާ ދެކެވަޑައިގަންނަވަނީ؟ ހަމަ ގައިމުވެސް ސަރުކާރަށް ތާއީދުކުރާ މެމްބަރުންގެ ނަޒަރުގަ ހަމަ ވަރަށް އުއްމީދީ ބަޖެޓެއް ގޮތުގަ މިއޮތީ ހުށަހަޅާފަ. ހާއްސަ ގޮތަކަށް މި ކޯވިޑް 19އާ ގުޅިގެން އިޤްތިޞާދަށް އެންމެ ރަނގަޅު ބަޖެޓެއް ގޮތުގަ. ކިހިނެއްބާ އިދިކޮޅުން މި ބަޖެޓް ސިފަކުރައްވަނީ؟ އާދެ، މި ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް މި ޕްރޮގްރާމުން ފުރުސަތު ދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން ހަމަ ސަރުކާރުން ހުށަހަޅާފަ ބަޖެޓަށް އެއްޗެއް ދަންނަވާލުމަށް ލިބޭ މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަ ދަންނަވާލަން ބޭނުންވަނީ ވަރަށް މި އަނދިރި ބަޖެޓެކޭ މި ބަޖެޓަކީ. އިނގޭތޯ؟ އަނދިރި ބަޖެޓެކޭ މި ބަޖެޓަކީ. މި ދެންނެވީ އަސްލުގަ ބަޖެޓެއް ރައްޔިތުން މަޖިލީހާ ހިސާބަށް ގެންނައިރުގަ، އަންނަ އަހަރަށް ބަޖެޓެއް މި ރައްޔިތުންނާ ހިސާބަށް ގެންނައިރުގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައްޔިތުންގެ ހާލަތު ވަރަށް ބޮޑަށް މި ދަނެ ގަނެގެން ބަޖެޓު އަންނަން ޖެހެނީ. އަނެއްކާ އެ ހާލަތު ބަދަލު ކުރުމަށްޓަކާ ބަޖެޓު ގެންނަން ޖެހެނީ. އެ ހާލަތު އިމްޕްރޫވް ކުރުމަށްޓަކާ ގެނެވޭ އެއްޗަކަށް ބަޖެޓު ވާން ޖެހޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ 2021 ވަނަ އަހަރަށް ސަރުކާރުން ރައްޔިތު މަޖިލީހަށް ހުށަހަޅުއްވާފަ މި ބަޖެޓަކުން ރައްޔިތުންގެ ހާލަތު ބަދަލުވެގެން ދާނެ އެއްވެސް ގޮތެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އިތުރަށް ހާލަތު ގޯސް ކުރުވާނެ ބަޖެޓެއް ބަޖެޓަކީ. ދެން 2019 ވަނަ އަހަރުވެސް ރައްޔިތު މަޖިލީހަށް އައީ 2020 ވަނަ އަހަރުގެ ބަޖެޓު. އެ ބަޖެޓު އައިއިރުގަސް އަޅުގަނޑުމެން ހަމަ މިކަހަލަ މި ކަންތައްތަކެއް އަޅުގަނޑުމެން ފާހަގަކުރަމުން ދިޔައީ. އޭރުގަސް އަޅުގަނޑުމެން ދެންނެވިން ބަޖެޓުގަ ހުރި ކަންތައްތަކަކީ އެއީ އާމްދަނީ ހޯދަން ވެސް ހުރި ކަންތަކަކީ އެއީ ރިއަލިސްޓިކް ކަންތައްތަކެއް ނޫނޭ، އެއީ ވާނެ ކަންތައްތަކެއް ނޫނޭ. ބަޖެޓުގެ އަދަދުތަކެއް ޖަހާފައި. ހަމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެއަށްވުރެ މާ ހާލު ދެރަކޮށް މި ފަހަރު މިއޮތީ ހަގީގަތުގަ. ގައުމު މި ހާލަތުގަ އޮއްވާ ގައުމު އިތުރަށް ދަރުވާލާ، އަނެއްކާ ރައްޔިތުންގެ ހުރި މައްސަލަތައް އިތުރަށް އެ މައްސަލަތައް ބޮޑުވެގެން ދާނެ ގޮތަކަށް ފަރުމާކުރެވިގެން އަޅުގަނޑުމެންނާ ހިސާބަށް ގެނެވިފައި ބަޖެޓެއް. މީގެ އެންމެ ކަންބޮޑުވާ ކަމަކީ، މުއާ، މީގެ އެންމެ ކަންބޮޑުވާ ކަމަކީ ބަޖެޓުގެ ޑެފިސިޓް. ގައުމުގެ މި ހާލަތު އޮއްވާ އެހާ ޑެފިސިޓް ބޮޑު ބަޖެޓެއް އަޅުގަނޑުމެންނާ ހިސާބަށް އައުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ދެންނެވިހެން މި ގައުމު އިތުރަށް ދަރަނިވެރިވެގެން ދާނެ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކުރާ ކަމެއް. އާދެ، ވަރަށް ގިނަ މެމްބަރުންގެ ސަރުކާރަށް ތާއީދުކުރާ މެމްބަރުން، އިދިކޮޅު މެމްބަރުން ވެސް ބަޖެޓާ މެދު މި ފާޅުކުރައްވާފަ ޚިޔާލުތަކަށް ބަލާލާއިރުގަ ހުރިހާ ގިނަ މެމްބަރުން ވެސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާ މި ދަރަނި މި ގައުމުގަ މި ބޮޑުވެގެން ދާ ދިޔުން. ހާއްސަގޮތެއްގަ ގައުމުގެ އިޤްތިޞާދު މި އޮތް މި އަނދަވަޅުން އަރާގަތުމަށްޓަކާ މި ދަނޑިވަޅުގަ މި އިޤްތިޞާދު ހީނަރުވެގެން ދިޔަ ދިޔުމުގަ ވެސް ހަމަ އަޅުގަނޑުމެންގެ މި ދަރަނި އިތުރުވެގެން ދާ ދިޔުމުގެ ވާހަކަ މެމްބަރުން، ބައެއް މެމްބަރުން ފާހަގަކުރައްވަމުން ގެންދަވާ. އެހެންނަމަވެސް، މި ދަރަނި އިތުރުވެގެން މި ދާ ސަބަބުތައް ވެސް މެމްބަރުން ފާހަގަކުރައްވަމުން ގެންދަވާ. އެހެންވީމަ ހަގީގަތުގަ ޝިޔާމް ވެސް ފާހަގަކުރައްވައިފި މި ދަރަނި ބަޖެޓެއް ގޮތުގަ. ޔާސިރު، މި ދަނޑިވަޅަށް ބަލާލާއިރުގަ މި ރާއްޖޭގަ ދަރަނި މިހާ ބޮޑަށް އިތުރުވެގެން މި ދާ ދިޔުމާ، އިތުރުވެގެން ދިޔަ ސަބަބުތަކަށް ބަލާލާއިރު ހަގީގަތުގަ ކީއްވެގެންބާ؟ މި ސަރުކާރުގެ ސަބަބުންތޯ ނުވަތަ ކޮން ސަބަބުތަކެއް މެދުވެރިވެގެންތޯ މިހާ ދަރަނި ގައުމުގަ މައްޗަށް އިތުރުވެގެން މި ދަނީ؟ ޝުކުރިއްޔާ. އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ އަޅުންމެންގެ ޝިޔާމް ވެސް ފާހަގަކުރެއްވި. ދެން ވަރަށް ހަމަ ހާލަތު ގޯސްވެދާނެ ބަޖެޓެކޭ، އަނދިރި ބަޖެޓެކޭ. ދެން އެ ރައްޔިތުންގެ ހާލަތު އިތުރުވާނެ ތަނެއް މީގެން ނުފެނޭ. އެހެންނަމަވެސް އަޅުންމެންނަށް ފެންނަނީ މުޅިން އެހެން ތަފާތު މަންޒަރެއް އިނގޭތޯ. އަޅުގަނޑުގެ ސުވާލަކީ، އަޅުންމެން މި ބަޖެޓުގެ މިސްރާބަކީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ހިންގުން އިނގޭތޯ. މި ހާލަތުގަ އަޅުންމެން ދައުލަތުން ހަރަދު ކުޑަކޮށްފަ، ރައްޔިތުން އަމިއްލައަށް ހިނގައިގަންނާށޭ ބުނެގެން ހިނގައެއް ނުގަނެވޭނެ. އެޔަށް މި ކިޔަނީ އެކްސްޕެންޝަނަރީ ފިސްކަލް ޕޮލިސީއެކޭ، އޭގެ ދަށުން ހެދޭ ބަޖެޓެއް މި. އޭގެ މާނަޔަކީ އަޅުންމެން ސަރުކާރުގެ ޕްރޮޖެކްޓްސްތައް މިވަގުތު މި ހުއްޓާލައިފި ކަމުގަ ވާނަމަ، ދެން ކިހިނެއްތޯ ވާނީ؟ އެއީ ރާއްޖޭގެ އެތެރޭގަ އުފެދޭ ހުރިހާ ހަމަ އެނބުރޭ ހުރިހާ ރުފިޔާ މަދުވެގެން ދާނެ. އޭގެ ތެރެއިން ރައްޔިތުންގެ މި އެހެނިހެން އިޤްތިޞާދީ މަޝްރޫޢުތައް މި ދަނީ ކުރިއަށް. އެހެންވީމަ މިއީ އެއްވެސް ހަމަ ހާލަތެއްގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތެއް ނޫން. މިވަގުތު ސަރުކާރުގެ ޕްރޮޖެކްޓްސްތައް ހިންގާލުން، ހުއްޓާލުން އިނގޭތޯ. ދެން ތި ފާހަގަކުރެއްވި ހަމަ ޑެފިސިޓް ބަޖެޓެކޭ އިނގޭތޯ. ދެން އަޅުންމެން މުޅި ދަރަންޏާ މި ބަޖެޓުގެ ދަރަންޏާ އެ ތަފާތުވާނެ ދެކަމެއް. މިހާރު ދައުލަތުގެ މި ހިސާބަށް އައިއިރުގަ 2021 ވަނަ އަހަރާ ހިސާބަށް އައިއިރުގަ ދަރަންޏާ މި ބަޖެޓުގެ ދަރަންޏާ. މި ބަޖެޓުގަ ތި ވިދާޅުވިހެން ހަމަ އެބައޮތް 15.5 ބިލިއަން ރުފިޔާ ދަރަނި އިނގޭތޯ. ދެން އެއީ ހަމަ އަނެއްހެން ދަންނަވާ ކަމުގަ ވަންޏާމު ދަރަންޏަކީ އޭގެ ޒާތުގަ ގޯހެއް ނޫން. މި ގޯސްކަމަކީ ހަގީގަތުގަ ބުންޏާމު ދަރަނިން ކުރާ ކަންތައް ނުފެނުން އެންމެ ބޮޑަށް. ދެން މުޅި މި ހިސާބަށް އަންނައިރުގަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ، އަޅުން ބަލާލާއިރުގަ 2017 18 ފެށިގެން އަޅުން ހިނގާ ބަލާލަމާ މުޅި ދައުލަތުގެ ދަރަނި ހުރި މިންވަރުތައް. ހަމަ އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ 2017ގަ 47 ބިލިއަން، 2018ގަ 60 ބިލިއަން، 2019ގަ 67 ބިލިއަން، ދެން 2018ގަ 85 ބިލިއަން ދަރަނި އެބައޮތް. ދެން ހަގީގަތުގަސް އަޅުންމެން ހަމަ ހަގީގަތުގަސް ދުނިޔޭގެ މިވަގުތު މިއޮތް ހާލަތަށް އަޅުންމެން އެބަ ރިއާޔަތް ކުރަންޖެހޭ. މިދިޔަ އަހަރަކީ އަޅުންމެން ސިއްހީ ދާއިރާއިން އަޅުންމެން އެއްވެސް ވަރަކަށް ހަމަ ދެކިގެން ތިބި މަންޒަރެއްވެސް ނޫން މި ދިމާވެގެން ދިޔައީކީ. އަޅުންމެން އިންތިހާއަށް ހަރަދު ކުރަން ޖެހުނު މިދިޔަ އަހަރު ސިއްހީ ދާއިރާއިން. ހަމަ އެއާއެކީގަ މިދިޔަ އަހަރޭ މި ދަންނަވަނީ މި އަހަރު އިނގޭތޯ؟ މި އަހަރު. ހަމަ އެއާއެކީ އަޅުން ފާހަގަކޮށްލަން މި އަހަރު އަޅުންމެން ބަޖެޓް ކުރި ގޮތަކަށް ނޫން ކަންތައްތައް މި ދިޔައީކީ. އަޅުންމެންނަކަށް ރެވެނިއުއެއް ނުލިބޭ މި އަހަރަކު. އެއީ ދެން އަޅުންމެން މި ސަރުކާރުގެ މައްސަލައެއް ނޫން އިނގޭތޯ؟ އެހެންނަމަ މުޅި ދުނިޔޭގެ ހުރިހާ ސަރުކާރުތަކެއްގެ މައްސަލައެއް އެއީ. އެއީ އެ ގައުމުތައް ހާއްސަކޮށް އަޅުންމެން އެއް އިންޑަސްޓްރީއަކަށް ބަރޯސާވެފަ އޮތް އޮތުން. އެއީކީ ދެން މިއަދު އަޅުންމެން ކުއްލިއަކަށް ބަދަލު ކުރެވޭނެ ކަމެއް ނޫން. ޓޫރިޒަމަށް ބަރޯސާވެފަ އޮތް ގައުމަކަށް ކުއްލިއަކަށް އަޅުންމެން އާމްދަނީ ލިބޭނެ ދޮރުތައް ހަމަ އެއްދުވަހެއްގަ އަޅުންމެން އެ ހުރިހާ ކަމެއް ހުއްޓިގެން ދިޔައީ. ބޯޑަރ ބަންދުކުރި، ވިޔަފާރިތައް ބަންދުކުރި، ޖީއެސްޓީއެއް ނުލިބޭނެ، އެހެން އެއްޗެއް ނުލިބޭނެ، ޓޫރިޒަމުން ލިބޭ އެއްވެސް އެއްޗެއް ނުލިބޭނެ. އެއާއެކީގަ ކޮންމެ ގޮތެއްވިޔަސް މި އަހަރުގެ ހަމަ ދަރަނި އިތުރުވެގެން ދާނެ އިނގޭތޯ؟ އަޅުންމެން ބޮރޯ ކުރަންޖެހޭ. އަޅުން ފާހަގަކޮށްލަން އަޅުންމެން މި ހިސާބަށް އާދެވުނުއިރުގަ މި އަހަރު، މި 2020 ވަނަ އަހަރު އަޅުންމެންނަށް ދަރަންޏަށް ނަގައިގެން ވިޔަސް އަޅުންމެންނަށް ކޮންމެ ގޮތެއްވިޔަސް މި ސަރުކާރަށް މުހިންމުވީ، ސަރުކާރު މުވައްޒަފުންނަށާ، ސަރުކާރުގެ ކުންފުނިތަކުގެ މުވައްޒަފުންގެ މުސާރަ ހަމަޔަށް ދިނުން. ހަމަ އެއާއެކީގަ ވަޒީފާ ގެއްލޭ ފަރާތްތަކަށް 5000 ރުފިޔާގެ އިންކަމް ސަޕޯޓް އެލަވެންސެއް ދިނުން. އެއީ އަޅުގަނޑުމެންނަށް މުހިންމު ކަމަކީ. އަޅުގަނޑުމެންނަށް މުހިންމު ކަމަކީ ދަރަންޏަށް ނަގައިގެން ވިޔަސް މި ރާއްޖޭގަ ރައްޔިތުންނަށް ސިއްހަތު ސަލާމަތުން ބޭތިއްބުން. އެއީ އަޅުގަނޑުމެންނަށް މުހިންމު ކަމަކީ ދަރަންޏަށް ނަގައިގެން ވިޔަސް. އެހެންވީމަ އަޅުން ގަބޫލެއް ނުކުރަން މި އަޅުންމެން ސަބަބުން ކަމަކަށް މިއުޅެނީކީ ދަރަނި ބޮޑުވެގެން އިނގޭތޯ؟ ދެން މީ އަޅުންމެން އެއްވެސް ވަރަކަށް ފޯކާސްޓް ކުރި ކަމެއް ނޫން. ދެން ތި ދަންނަވާހެން 15 ބިލިއަން ރުފިޔާގެ ހަމަ ދަރަންޏެއް އެބައިން މި އަހަރު އިނގޭތޯ؟ ދެން އެއީ އަޅުންމެންނަށް ހަމަ، އަޅުން ކުރިން ވެސް ދެންނެވިހެން ދަރަނި ނެގުމެއް ނޫން މައްސަލައަކީ. ދުނިޔޭގެ ހުރިހާ ގައުމުތަކުން ވެސް ދަރަނި ނަގާނެ. ދަރަނި ނަގައިގެން ކަންތައް ކުރަނީ. އަދި އަޅުންމެންނަށް މާ ކުރިއަރާފަ ހުރި ގައުމުތަކުގަ ވެސް ދެން ހަމަ ފަހަރެއްގަ ވިދާޅުވެފަދާނެ ހަމަ، މި އަޅުން އާންމުކޮށް މި ބަލަނީ ދެން ކިހާވަރަކަށްތޯ މި އިޤްތިޞާދީ ޑެޓް ޓު ރޭޝިއޯ، މި ޖީޑީޕީ ނިސްބަތުން ދަރަނި ހުންނަ މިންވަރު. ދެން ހަމަ ޝިޔާމް ފާހަގަކުރައްވާފާނެ ފަހަރެއްގަ ހަމަ 142.7 އަރާފި. ދެން އެއަށް އަޅުގަނޑުމެން ބަލާލާއިރު ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ ދުނިޔޭގެ އެހެން ގައުމުތަކަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް، ވަރަށް ހަމަ މިސާލަކަށް ޖަޕާނުގެ 237% އިނގޭތޯ ޖީޑީޕީ، ޑެޓް ޓު ޖީޑީޕީ އިނގޭތޯ. ހަމަ އެއާއެކީގަ އިޓަލީގެ 133. އެ އަޅުގަނޑުމެންނަށް މާ ކުރީގަ އުޅޭ ގައުމުތައް. ސިންގަޕޫރު ބަލާލި 109 އެބަ އުޅޭ އިނގޭތޯ. އެހެންވެ މީކީއެއް ނޫން މައްސަލައަކީ ހަގީގަތުގަ ދަރަނީގެ އެންމެ ބޮޑު މައްސަލައެއްކަން އަޅުގަނޑު ފާހަގަކުރަނީ ދަރަނި ނަގަން އަޅުގަނޑުމެން ކުރަނީ ކީއްތޯ؟ ދަރަނި ރަނގަޅަށް އެ ނަގާ ރުފިޔާ އަޅުގަނޑުމެން ރަނގަޅަށް ހަރަދު ކުރެވޭތޯ؟ އެއީ ހަމަ އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން. އަދި ދައުލަތުގެ ދަރަނި އިތުރުވެގެން ދިޔަ ސަބަބެއް ގޮތުގަ ވަރަށް ގިނަ ފަރާތްތަކުން އެބަ މި ފާހަގަކުރޭ މި ކުރީ ސަރުކާރުގަ ނަގާފަ ހުރި ދަރަނިތައް ޚާއްޞަ ގޮތެއްގަ މި އިންޓްރެސްޓް ރޭޓް ބޮޑުކޮށް ނަގާފަ ހުރި ދަރަނިތަކުގެ ސަބަބުންނޭ ގައުމުގެ ހާލަތު މިހާ ބޮޑަށް އިޤްތިޞާދު މި ހަލާކުވެގެން ނުވަތަ މި އިޤްތިޞާދު މިހާ ބޮޑު އަނދަވަޅަކަށް ވެއްޓިގެން މިދިޔަ ސަބަބެއް ގޮތުގަ. ހަގީގަތުގަ ކުރީ ސަރުކާރުން މި ނަގާފަ ހުރި ލޯނުތައް ނުވަތަ މި ނަގާފަ ހުރި ދަރަނިތައް ސަބަބަކަށް ވެދާނެތޯ އެ ގައުމު މިހާ ހިސާބަށް އައުމުގެ؟ މި ތި ސުވާލަށް އަޅުން ޖަވާބު ދޭއިރުގަ އަނެއް އަޅުން ސަރުކާރުގަ 2013 ވަނަ ރައީސް ޔާމީން ވެރިކަމާ ހަވާލުވެވަޑައި، އެނގިވަޑައިގަންނަވާނެ އެމަނިކުފާނު މަސައްކަތް ކުރެއްވި މި ގައުމު ކޮންމެ ގޮތެއްވިޔަސް މި ގައުމު އާރާސްތު ކުރެވެން އޮތީ ރައްޔިތުން ބޭނުންވާ ކަންކަން ރައްޔިތުންނަށް ފުރިހަމަ ކޮށްދެވެން އޮތީ، މި އިޤްތިޞާދުގަ ފައިސާ ދައުރުވެގެން، ފައިސާ ލިބިގެން ގައުމަށް. އެއީ ލޯނުގެ ގޮތުގަ ވިޔަސް، ހިލޭ އެހީގެ ގޮތުގަ ވިޔަސް، ފައިސާ ލިބިގެން ކުރަން ހުރި ކަންތައް ކުރެވެން ހުރި. ފައިސާ ހޯދަން ދެން ކޮންކަމެއްތޯ ކުރަން މި ޖެހެނީ؟ އަޅުގަނޑުމެންގެ ގައުމު ފައިސާ ހޯދަން ލެންޑިން އެޖެންސީއަކާ ހިސާބަށް ދާއިރު، ގައުމުގެ ހާލަތު އެބަ ޖެހޭ އެނގެން. މީގެ ކުރިން އެއްވެސް ވަރަކަށް މި ގައުމުގެ ދަރަނީގެ ހާލަތު ވަކިން ހާއްސަކޮށް އެނގޭތޯ. އެ ވިދާޅުވާހެން ދަރަންޏަކީ ހަމަ އެއް ސަރުކާރުން އަނެއް ސަރުކާރަށް ވާރުތަވަމުން އަންނަ އެއްޗެއް. ދަރަނީގެ ހާލަތު އެނގޭނެ އެއްވެސް މިންގަނޑެއް ނެތް. އަޅުގަނޑުމެންގެ މާލީ އިދާރާތަކުގަ ހުންނަ މައުލޫމާތަކަށް ރިއާޔަތްކޮށް ބައެއް ފަހަރު މި އަނެއް މި ވޯލްޑް ބޭންކުންނާ އައިއެމްއެފް ކަހަލަ މި ޖަމިއްޔާތަކުން ނެރެފަ ހުންނަ ރިޕޯޓަށް ރިއާޔަތްކޮށް. އެކަމު މި ޒަމާނުގަ ދަރަނީގެ ހާލަތު ދެނެގަންނަން އެބަހުރި ކްރެޑިޓް ރޭޓިން އެޖެންސީތަކެއް އިނގޭތޯ. ދަރަނީގެ ހާލަތު، ގައުމުގެ ހާލަތު ބަޔާންކޮށްދޭ އެޖެންސީ. 2013 ވަނަ ރައީސް ޔާމީން ވެރިކަމަށް ވަޑައިގެން އެމަނިކުފާނު 2016ގަ އެންމެ ފުރަތަމަ ކްރެޑިޓް ރޭޓިން އެޖެންސީއަކާ އެކީގަ ދިވެހިރާއްޖެ މަސައްކަތް ކުރި. އޭރުގެ އެ މަސައްކަތްތައް އެ ސަރުކާރުން ކުރެވުނު އިރުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ، އޭގެ ކުރިން ދިވެހިރާއްޖޭގެ ވެރިކަން ކުރައްވާ ތިއްބެވި ބައެއް ބޭފުޅުން އެކަންކަމާ ވަރަށް ދެކޮޅު. ދިވެހިރާއްޖޭގެ ކްރެޑިޓް ރޭޓިން ހަދާފިކަމަށް ވަންޏާމު ގައުމު އޮރިޔާން ވާނޭ ބުނާ ބަސް އަޅުމެންނަށް އަޑުއިވެމުން އޭރު ދިޔައީ. ގައުމަށް އިންވެސްޓް ކުރާނެ އިންވެސްޓަރަކު ނުލިބޭނެ ކަމަށް އަޅުމެންނަށް އެ ބަސްތައް އަޅުމެންނަށް އަޑުއިވެމުން ދިޔައީ. އެހެންނަމަވެސް މީގަ ވަރަށް މުހިއްމު ކަމެއް ގައުމުގެ ހާލަތު އޮތް ގޮތް މި ފައިސާ ހުރި ފަރާތްތަކާ ހިސާބަށް ދާއިރު އެނގުން. މި އައިއެމްއެފްގެ ރިކޮމެންޑޭޝަންސްތަކާ، ކުރިން ދީފަ ރިކޮމެންޑޭޝަންސްތަކާ އެއްގޮތަށް ކަންތައްތަކެއް، އަމަލުތަކެއް ބެހެއްޓެވުމަށްފަހު، ރައީސް ޔާމީން ނިންމެވީ ގައުމުގެ ކްރެޑިޓް ރޭޓިން ހައްދަވަން. ފިޗުންނާ މޫޑީޒުންނާ އަޅުމެންނަށް ފެނިގެން ދިޔައީ، އަޅުގަނޑަށް މި ފެނުނު ފިޗުން ވެސް 2016 ވަނަ އަހަރު އެންމެ ފުރަތަމަ ދިވެހިރާއްޖޭގެ ކްރެޑިޓް ރޭޓިންއެއް ހެދިގެން ދިޔައީ. ހެދިގެން ދިޔައިރުގަ އަޅުމެންނަށް އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑަށް ހަނދާން ވާ ގޮތުން ވެއްޖެ މޫޑީޒުން B2އެއް އަޅުމެންނަށް ލިބިގެން ދިޔައީ 2016 ސްޓޭބަލް. އޭގެ ފަހުން 2017ގަ ބީ ޕްލަސް ސްޓޭބަލް. އޭގެ ފަހުން 2020ގަ މި ބީ ނެގެޓިވް އައުޓްލުކެއް މި ލިބިގެން ދިޔައީ. 2020ގަ އަނެއްކާ މޭ މަހު، މާޗް މަހު 2020ގަ ހެދުނު ފިޗްގެ ރޭޓިން ލިބުނީ ބީ. މޭ މަހު 2020ގަ ހަމަ މިއަހަރު ބީ3، އަނެއްކާވެސް ނެގެޓިވް. ދެން އަޅުމެންނަށް އެންމެ ފަހުން ނޮވެމްބަރު މަހު އަޅުމެންނަށް ފަސްވަނަ ދުވަހު މި އައީ ފިޗުން ސީ، ސީ، ޓްރިޕަލް ސީ. އިނގޭތޯ؟ އެއީ ދެން ގައުމުގެ ހާލަތު ވަރަށް ދަށްވެގެން މިދިޔައީ. ދެން މުއާ، ދަރަނީގެ ވާހަކަ ދެކެވުނު އިރުގަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުގެ އަޚް ޔާސިރުއަށް އެންމެ ރަނގަޅަށް އެ މައުލޫމާތު ބައްލަވާ ނުލެއްވުނީހެން. 2018 ވަނަ އަހަރު އެތެރޭގެ ދަރަނި ހުރި 27.6 ބިލިއަން ރުފިޔާ. 2021 ނިމޭ އިރުގަ 45.3 ބިލިއަންއަށް އަރާނެ ކަމަށް އަޅުމެން މި ބަލަނީ އެތެރޭގެ ދަރަނި. ބޭރުގެ ދަރަނި 2018 ނިމުނުއިރުގަ ހުރި 20.3 ބިލިއަން. 2021 ނިމޭއިރުގަ 37.5 ބިލިއަން. އެހެންވީމަ އަޅުމެން މި ބަލަނީ ސަރުކާރުގެ ދަރަނި މިވަގުތު މިހުރީ 82.8 ބިލިއަން ރުފިޔާ. 2020 ވަނަ އަހަރު، 2021 ވަނަ އަހަރު ނިމޭއިރުގަ މި އަދަދު ހުންނާނެ ކަމަށް މި ބަލަނީ 94.7 ބިލިއަން ރުފިޔާގަ. 2018 ވަނަ އަހަރު ސަރުކާރުގެ ދަރަނި ހުރީ 48 ބިލިއަންގަ. އެހެންވީމަ 143% އުފެއްދުންތެރިކަމުގެ ނިސްބަތުން މި ޔާސިރު އެ ވިދާޅުވިހެން ދިވެހިރާއްޖޭގެ ދަރަނި އޮތުމަކީ އަޅުގަނޑުމެން ކަހަލަ ކުޑަ އިކޮނޮމީއަކަށް އަސްލުގަ ވަރަށް ވަރަށް މި ނުބައި މެސެޖެއް މި ދެވެނީ. އަޅުމެންނަކީ އަބަދުވެސް މި ލެންޑިން އެޖެންސީތަކުން، ގައުމުތަކުން އަޅުމެން ދަރަންޏަށް ފައިސާ ނަގަން ޖެހޭ ބައެއް. ދެންމެގަ ވިދާޅުވި ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް. އަޅުގަނޑުމެން ކުރަން ހުރި ކަންތައްތައް އަޅުމެން އަބަދުވެސް ގަބޫލު ކުރަން އިނގޭތޯ. އަޅުމެން ކުރަން ހުރި ކަންތައްތައް ކުރެވެނީ ދަރަންޏަށް ވިޔަސް ލޯނުގެ ގޮތުގަ ވިޔަސް ލޯނު ނަގާ. އެކަމު އެ ލޯނު ބޭނުން ކުރެވޭ ގޮތް މީގަ މުހިއްމީ. މި ބަޖެޓަށް އަޅުމެންނަށް ބަލާލެވުނީމަ އަޅުމެންނަށް މި އެނގެނީ ލޯނު މިހުރީ ރިކަރެންޓަށް. ހިނގުމުގެ ހަރަދަށް ލޯނު ނަގައިގެން ބޮޑު ހޭދައެއް މިކުރަނީ ރިކަރެންޓް ހަރަދަށް. ދެން އަނެއްކާ މި ބަޖެޓުގެ އާމްދަނީއަކީ 17.8 ބިލިއަން ރުފިޔާ. އެކަމަކު ހަރަދު ކުރަން އެބައޮތް އެތައް ބިލިއަން ރުފިޔާ، 33.3 ބިލިއަން ރުފިޔާ ހަރަދު ކުރަން އެބައޮތް. އިނގޭތޯ؟ އެހެންވީމަ، މީގަ އެބަހުރި އަޅުގަނޑުމެން ވަރަށް ކަންބޮޑުވާ ކަމެއް. ދަރަންޏަށް މި ނަގަނީ، މި ބަޖެޓް ފައިނޭންސް ކުރަން މި 17 ވަރަކަށް މި ބިލިއަން ރުފިޔާ ހޯދުމުގަ ވެސް މިއޮތީ ހަމަ ހުސް ދަރަނި، ދަރަނި، ދަރަނި. ދެން އެކި އެކި ނަންނަމުގަ އަދި އަނެއް މި އަނެއް އައެއް ކަމަކު މި ހަމަ ހުސް ދަރަނި، ބްލޫ ބޮންޑުގެ ނަމުގަ ވިޔަސް، ގްރީން ބޮންޑުގެ ނަމުގަ ވިޔަސް ހަމަ މި ހަމަ ހުސް ދަރަނި. އެހެންވީމަ ދަރަނި އިތުރުވެގެން މި އައީ ކިހާ ހިސާބުން؟ ދެންނެވި ކުރީގަ ނަގާފަ ހުރި ލޯނުތަކުގެ އިންޓްރެސްޓް ރޭޓް މި މަތިވެގެންތޯއޭ ނުވަތަ މި ކޮވިޑުގެ ހާލަތުގެ ސަބަބުން ކޮބާ ހަގީގަތުގަ؟ އެ ވާހަކަ މި ދެންނެވީ. އަޅުގަނޑުމެން ކްރެޑިޓް ރޭޓިން މި ހެދީ ލެންޑިން އެޖެންސީތަކާ ހިސާބަށް، ފައިސާ ދޭ ފަރާތްތަކާ ހިސާބަށް، ލޯނު ދޭ ފަރާތްތަކާ ހިސާބަށް ދާއިރު ގައުމުގެ ހާލަތު އަޅުމެން ހިފައިގެން މިދަނީ. މިއީ އަޅުމެން ގައުމުގެ ހާލަތަކީ. މިވަރުގެ ބޮޑު އިންވެސްޓްމަންޓެއް ހަދާފިކަންޏާ، މިސާލަކަށް ރިސޯޓް ޑިވެލޮޕްމަންޓަށް އިންވެސްޓެއް ކޮށްފިއްޔާ، ޕްރައިވެޓް ސެކްޓާއަށް އިންވެސްޓެއް ކޮށްފިއްޔާ، 7 އަހަރު ދުވަސް ތެރޭގަ މި ސަރަހައްދުގަ ވެސް ނޫޅޭނެ އިނގޭތޯ. ރިޓާން އޮން އިންވެސްޓްމަންޓްސް މިހާ ހައި ގައުމެއް ނޫޅޭނެ ދިވެހިރާއްޖެހާ. އެގޮތަށް މިދަންނަވާހެން ކްރެޑިޓް ރޭޓިން އެޖެންސީތަކުން މި އެ އައުޓްލުކް އަޅުމެންނަށް އައީ، ޕޮޒިޓިވް އެ އައުޓްލުކް އަޅުމެންނަށް އައީ، މިދަންނަވާހެން ފައިނޭންޝަލް ނިޒާމްގަ ހަރުދަނާ ކުރަން ޖެހޭ ވަރަށް ގިނަ ކަންތައްތަކެއް ހަރުދަނާ ކުރެވުނީމަ. ދެން ލޯނު ނަގާފަ ހުރީ ކޮންކަހަލަ އިންޓްރެސްޓް ރޭޓެއްގަތޯ؟ އަޅުމެންނަށް އޭރުން ވާނެ ކޮސްޓް ކުޑަކޮށް ލޯނު ލިބޭނެ. މިހާރު ރޭޓިން މިހާ ދަށްވީމަ، ޓްރިޕަލް ސީގަ އަޅުމެން ރޭޓިން ހުއްޓަ އަޅުމެން ލޯނު ހޯދަން ދިޔަމަ އަޅުމެންނަށް ލިބޭނެ ޑިސްއެޑްވާންޓޭޖްތަކުގެ ތެރޭގަ އެއްކަމަކީ އަޅުމެންނަށް އެއްވެސް އެޖެންސީއަކުން ލޯނު ނުދިނުން. މިވަގުތު އަޅުމެން ފޯސީ ކޮށްފަ، އަޅުމެން އަންދާޒާ ކޮށްފަ، މި ބަޖެޓުގަ މި ޖަހަނީ ބައިވަރު އެކި ގައުމުތަކުން އަޅުމެން ބޮންޑު ވިއްކައިގެން އެކި ގޮތްގޮތުން އަޅުމެން ލޯނު ލިބޭނެ ކަމަށް. އެހެންނަމަވެސް، ރޭޓިން މިހާ، ރޭޓިން އެޖެންސީތަކަކީ އިންޓަރނޭޝަނަލް އެޖެންސީތައް އެހެން ގައުމުތަކުން ވެސް އެންޑޯސްކޮށް، އެހެން ގައުމުތަކުން ވެސް މި އެޕްރޫވްޑް، އިންޓަރނޭޝަނަލީ އެޕްރޫވްޑް އެޖެންސީތައް މި އެޖެންސީތަކަކީ. މި އެޖެންސީތަކުން ދީފަ އޮންނަ ރިޕޯޓަކަށް ރިއާޔަތްކޮށް ލެންޑިން އެޖެންސީތަކުން މިދެނީ މިހާ މިދަންނަވާހެން ރޭޓިން ދަށްވެފަ އޮތް ހާލަތެއްގަ އަޅުމެން އެޖެންސީއަކާ ހިސާބަށް، ފައިސާ ދޭ ފަރާތަކާ ހިސާބަށް ދިޔައިމަ އަޅުމެންނަށް ލިބޭ ލޯނުގެ ކޮސްޓު ބޮޑުވާނެ. ވަރަށް ބޮޑުވާނެ. އިނގޭތޯ؟ އެހެންވީމަ މީކީ އަޅުގަނޑު މި ވާހަކަ ނޫނޭ އަގު ހެޔޮކޮށޭ ލިބޭނީ ބުނެގެން ވާ ކަންތައްތަކެއް ނޫން. މިހިރީ މިންގަނޑުތައް މިހިރީ. އިނގޭތޯ؟ އިންޑެކްސްތައް މި ހުންނަނީ. އިންޓަރނޭޝަނަލީ ގަބޫލުކުރާ އިންޑެކްސްތަކެއް މި ހުންނަނީ. ލޯން ދޭ އެޖެންސީތަކުން ގަބޫލުކުރާ އިންޑެކްސްތަކެއް މި ހުންނަނީ. އަދަދުތަކެއް މި ހުންނަނީ. ބޭންޑްތަކެއް މި ހުންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އިރުގަ ސްޓޭބަލްކޮށް އޮތީ ގައުމުގެ އިޤްތިޞާދު. އެހެން ވެއްޖެކަމަށް ވަންޏާ މިދަންނަވަނީ މިސާލަކަށް 2013 އިން ފެށިގެން 2018 ހިސާބަށް ސްޓޭބަލްކޮށް އޮތްއިރުގަ އަޅުމެންނަށް ލޯނުތައް ނަގާފަ ހުންނާނީ ހަމަ މާކެޓުގެ ހަމަ ކޮމްޕެޓިޓިވް ހަމަ މި ރޭޓްތަކުގަ އަޅުމެން ހުންނާނީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ނަގާފަ. އަދި މި ޔާސިރު ކިހިނެއްބާ ގަބޫލުފުޅު ކުރައްވަނީ، މި ޝިޔާމް އެ ވިދާޅުވާ ގޮތަށް މި އޭރުގަ މި އިންޓްރެސްޓް ބޮޑުކަމަކަށް ގަބޫލުފުޅު ނުކުރައްވާ ކަމަށް. ހަގީގަތުގަ މި ދަރަނި މި ބޮޑުވެގެން ދިޔަ ސަބަބެއް ގޮތުގަ ބައެއް ފަރާތްތަކުން އެބަ ފާހަގަކުރައްވާ، މި ލޯނުތަކުގެ ނުވަތަ މި ނަގާފަ ހުރި ދަރަނިތަކުގެ ނިސްބަތުން އިތުރުވުމާ އިންޓްރެސްޓް ރޭޓް މަތިވުން. ކިހިނެއްބާ މި ޔާސިރު ގަބޫލުފުޅު ކުރައްވަނީ؟ ޝުކުރިއްޔާ. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން، ޝިޔާމް ހަމަ ފެއްޓެވިއިރުވެސް ވިދާޅުވި މި ބަޖެޓް އަނދިރި ވާހަކަ. އެހެންނަމަވެސް ހަމަ އަޅުގަނޑު ދެންނެވި ހަމަ މި އިޤްތިޞާދަށް ރުފިޔާ ވެއްދިގެންނޭ މި ހަމަ އިޤްތިޞާދު ހިނގައިގަންނާނެ. ދެންމެގަ ހަމަ ފާހަގަކޮށްދެއްވާފަ ހަމަ ރައީސް ޔާމީނުވެސް އޭރު ގަބޫލު ކުރެއްވި ކަމަށް އިޤްތިޞާދުގެ ތެރޭގަ ހަމަ ފައިސާ ދައުރު ވެގެން ކަމަށް ވާނީ. މި އިނގޭތޯ ހަމަ މީގެ ވެސް މި ކުރާ ކަމަކީ. އިނގޭތޯ އަޅުގަނޑު މިވަރުގެ ބަޖެޓެއް މިފަހަރު މި ގެންނަ އެންމެ ބޮޑު ބޭނުމަކީ ވެސް އެއީ. އެއީ ދެން ހަމަ އިނގިރޭސިން ކުރިން އަޅުގަނޑު އެތަންކޮޅު ކީ ހަމަ އެކަނި ބަދަލު އެއީ. ހަމަ އިޤްތިޞާދުގަ ފައިސާ ދައުރުވެގެންނޭ ހަމަ ޝިޔާމްވެސް ވިދާޅުވާނެ އެ ވާހަކަ. ހަމަ އެހެން ވެގެން އަޅުގަނޑުމެން އިޤްތިޞާދު ރަނގަޅު ކުރެވޭނެ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، އޭރުގަ ނެގިފަ ހުރި ލޯންތަކުގެ ވާހަކަ ދައްކާ ކަމުގަ ވަންޏާމު، އެ ވިދާޅުވެއްޖެ އޭރުގަ މި ކްރެޑިޓް ރޭޓިންސްތަކުން ހަމަ ސްޓޭބަލް ވާހަކަ. އިނގޭތޯ؟ ރަނގަޅު ވާހަކަ އިނގޭތޯ؟ އެކަމަކު ލޯންއެއް އެނގިލައްވާނެ މުއާޒަށް ލޯންތައް ދޭއިރުގަ މެޗުއަރިޓީ ޕީރިއަޑެއް އެބަ އިނދޭ. އިނގޭތޯ؟ މެޗުއާ ވާނީ ގްރޭސް ޕީރިއަޑެއް ލާފަ މެޗުއާ ވާނީ ކޮން ޕީރިއަޑަކަށްތޯ. މިހާރަށް އެބަ މެޗުއާވޭ، އަންނަ އަހަރަށް އެބަ މެޗުއާވޭ ބައިވަރު ލޯނުތައް. ހަމަ އެއާއެކީގަ 2022އަށް އެބަ މެޗުއާވޭ ހަމަ ވަރަށް ބޮޑު އަދަދެއްގެ އޭރުގަ ނެގިފަ ހުރި ލޯނުތައް. އަނެއްކަމަކީ، ހަމަ ފާހަގަކޮށްދެއްވައިފި މި ހާލަތު އިނގޭނެ ގޮތަށް ކަންތައްތައް ބައްޓަން ކޮށްދެއްވި ކަމަށް އޭރުގަ މި ފައިސާ ނަގާ ކަމާ މި ނެގޭ ކަމާ. އެކަމަ މި އަޅުންމެންނަށް މުޅިން ތަފާތު މަންޒަރެއް އިނގޭތޯ. މިސާލަކަށް ބަލަމާ ހިނގާ އަޅުން ހަމަ ފާހަގަކޮށްލަން މި ޗައިނާ މޯލްޑިވްސް ފްރެންޑްޝިޕް ބްރިޖަށް 455 މިލިއަން ޔުއާން މަޖިލީހުގެ ރިކޯޑު ވެސް ކުރެވިފަ އިނގޭތޯ. މަޖިލީހުގެ ރިކޯޑު ވެސް ކުރެވުނެ ދާދި ފަހުން އަޅުންމެން މި ބަހުސްގަ ހަމަ މި ދަރަންޏާ ބެހޭ ގޮތުން ކޮމިޓީ ރިޕޯޓެއް ހަމަ މުޅި މަޖިލީހުގަ ބަހުސް ކުރެވުނު. އޭރުގަސް އަޅުގަނޑު ފާހަގަވާނެ. ހަމަ އެއާއެކީ އަޅުން ފާހަގަކޮށްލަން ސަނީސައިޑް ބޮންޑެއް އިނގޭތޯ. މަޖިލީހުގަ ނެތް އޭގެ ރިކޯޑްސް އިނގޭތޯ. ދެން ކޮބާތޯ އެ ދަންނަވާ ކަމަކީ އިނގޭތޯ. އޭރަކު އެއްނެތް. އަދި ހާއްސަކޮށް އަޅުން ދަންނަވަން ބަޖެޓުގަ. އަޅުންމެން ބަލާލަމާ ހިނގާ އަޅުންމެން ނެޓަށް ވަދެފަ ބަލާލީމަ ފެންނާނެ. އޭރުގަ ބަޖެޓްތައް ހުރި ގޮތް ކޮންކަހަލަ ބަޖެޓެއްތޯ މަޖިލީހަށް ހުށަހަޅަނީ. މިހާރު އިނގޭތޯ މިހާ ޑީޓެއިލް ޕްރޮގްރާމް ބަޖެޓެއް މި ހުށަހަޅަނީ މިދިޔަ ދެ އަހަރު. އޭގެ ކުރިން ނޯންނާނެ އެވަރުގެ ބަޖެޓެއް. ހަމަ ހިނގާ ބަލަމާ ވެބްސައިޓަށް ވަދެ ބަލާލަމާ ހިނގާ. ދެން އަޅުންމެން މިހާރު ކްރެޑިޓް ރޭޓިންސް ދަށްވި ވާހަކަ އިނގޭތޯ. ވަރަށް އޮބްވިއަސް އިނގޭތޯ. ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް. މިހާރު އަޅުންމެންގެ ކްރެޑިޓް ރޭޓިންސް ހަމަ ދަށްވެއްޖެ އިނގޭތޯ. ހަމަ ބައިވަރު ރީޒަންސް އެބަހުރި އިނގޭތޯ. ވަރަށް ހަމަ ރީޒަންސް އެބަހުރި. އެއްކަމަކީ އެ ހުރިހާ ލޯންތަކެއް، އެބޭފުޅުން ނަގާފަ ހުރި ހުރިހާ ލޯންތަކެއް އެބަ މެޗުއާވޭ މިހާ ހިސާބަށް އަންނައިރުގަ. ދެން ވިދާޅުވާނެ، ވެރިކަމަށް ވަޑައިގަންނަވާއިރު އިނގިލައްވަން ވާނެ ލޯންތައް އަންނާނެކަން. ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. ވެރިކަމަށް ހަވާލުވާއިރުގަ ހަމަ އިނގޭނެ ހަމަ ކޮންމެ ފަރާތަކަށް ހަމަ ކުރިން ނަގާފަ ހުރި ލޯންތަކެއް އަންނާނެ ވާހަކަ. ހަމަ އެކަމަކުވެސް އެއީ ވަން އޮފް ދަ ރީޒަންސް. އަނެއްކަމަކަށް އަޅުން ފާހަގަކޮށްލަން މިހާ ބޮޑަށް އަޅުންމެންގެ ރޭޓިންސް ދަށްވާނެ ނޫންތޯ؟ މިއަހަރު އަޅުންމެންނަށް އެއްވެސް ވަރަކަށް ފޯސީ ކުރި ކަމެއް ނޫން މީކީ. މިއަހަރު އަޅުންމެންނަށް އިތުރަށް ދަރަނި ނަގަން ޖެހޭނެ މި އަޅުން ކުރިން ފާހަގަކުރި ކަންތައްތައް ކުރަން. އަޅުންމެންނަށް ރެވެނިއުއެއް މިއަހަރަކު ނުލިބޭނެ. އެކަމު މި ބަޖެޓުން ކިހިނެއްތޯ އެ ރުފިޔާ ހޯދަނީ؟ މި ބަޖެޓުން ރުފިޔާ ހޯދާނެ ގޮތްތައް ހަމަ ޔަގީނުންވެސް ވަރަށް ސާފުކޮށް ބުނެދީފަ އެބަހުރި. ދެން މިދިޔަ އަހަރު އަޅުންމެން ކިހިނެއްތޯ، މިއަހަރު މި ހިނގާ އަހަރު ކިހިނެއްތޯ އަޅުންމެން ކަންތައް ކުރީ؟ މިދިޔަ އަހަރު އަޅުންމެން މިސާލަކަށް އަޅުންމެން ކުރަން ބަޖެޓުގަ ޖެހި ކިތަންމެ ކަމެއް އަޅުންމެން ނުކޮށް އެބަ ދޫކޮށްލި މި މާކެޓް ހަމަ ބޮޑަށް ހަމަ ސެޓަލް ވަންދެން ވެސް ހަމަ. އެހެން އަޅުން ފާހަގަކުރަން ހަމަ މި ގައުމު މިހާ ހިސާބަށް ގޮއްސަ މިއޮތީ ހަމަ އޭރުގަ ނެގުނު ހަމަ ދަރަނިތަކުގެ ސަބަބުން. އަދި ހާއްސަކޮށް އަޅުން ފާހަގަކޮށްލަން ދަރަނި ނެގުނު އިރުގަ ދަރަނިން ކުރި ކަމެއް ކޮބާތޯ އިނގޭތޯ؟ އަޅުން ދަންނަ ބްރިޖް އެބަހުރި އިނގޭތޯ؟ ހަމަ ރަނގަޅު އިނގޭތޯ؟ އެކަމަކު އެތަނުގަ ހަމަ އެބަހުރި ހޮސްޕިޓަލް ގޮސް އެއް ބިލްޑިން އިނގޭތޯ؟ އެކަމަކު އަޅުންމެން ބަލާލަން އެބަ ޖެހޭ ދަރަންޏަށް ނެގި ފައިސާއެއް ވާވަރަށް އިންވެސްޓް ކުރެވިފަ އެބަ ހުރިތޯ؟ އެއީ އަޅުގަނޑުގެ ސުވާލަކީ. އެއީ އަޅުގަނޑު ކުރިން ވެސް ދެއްކި ވާހަކައަކީ ދަރަންޏަށް ފައިސާ ނެގުމެއް ނޫނޭ މުހިންމު މައްސަލައަކީ. އެ ދަރަންޏަށް ފައިސާ ނަގާފަ، އެ ދަރަންޏަށް ފައިސާއަށް ކުރީ ކީއްތޯ؟ ހަމަ އަނެއްކަމަކަށް އަޅުން ފާހަގަކޮށްލަން. ދަރަނި އޭރުގަ ނެގިއިރު އަޅުންމެން މިހާރު މި ލޯނުތައް، ވަރަށް ބައިވަރު ލޯނުތައް މި ނަގާއިރުގަ ހަމަ މި ފައިސާ ހޯދާއިރުގަ އެންމެ ބޮޑު އިސްކަމެއް އެބަދެން ވަރަށް މިހާރު 2020ގަ އަޅުންމެން ކުރަން ނުޖެހޭނެ ކަމަކަށް ފެނާ ނަރުދަމާ ނިޒާމު ގާއިމު ކުރަން. މި 20 އަހަރު އަޅުންމެން މިއުޅެނީ އެ ވިދާޅުވާ މާތް އެންމެ ރަނގަޅު 25 އަހަރުގެ ދައުރު ނިމިގެން ދިޔައިރުގަ ފެނާ ނަރުދަމާ ނެތް ގާއިމު ކުރެފަ. ހެސް ކިޔާފަ ލޯން ނެގި އިނގޭތޯ؟ ހެސް ކިޔާފަ ލޯން ނެގި. އެކަމަކު އަޅުންމެން ރަށުގަ އިންނަ އައިމިނަ ދައްތައަކަށް އޭގެން ވީ ފައިދާއެއް ނެތޭ އިނގޭތޯ؟ އަޅުމެން ޖެހިގެން ހުރި ހަމަ ނާވާދޫގަ އިން މީހަކަށް އޭގެން ވީ ފައިދާއެއް ނެތޭ އިނގޭތޯ؟ އެބޭފުޅުން ހަމައެކަނި ޖެހެނީ ދަރަނި ދައްކަން. އެއީ ހަމައެކަނި ތަފާތަކީ އިނގޭތޯ؟ މި މަޝްރޫއުތައް މި އަޅުގަނޑުމެން ބަޖެޓު ބަހުސްގަސް ވަރަށް ބޮޑަށް މި ފާހަގަކުރެވުނު އެއްކަމެއް މި އިދިކޮޅު ފަރާތްތަކުގެ ވާހަކަތަކަށް ބަލާލާއިރުގަ މި ދަނޑިވަޅަކީ މި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުން ރަނގަޅު ވަގުތު ނޫން ކަމަށް ބަޖެޓު މި އަނބުރާ ގެންދިއުމަށް މި ގޮވާލަމުން ގެންދިޔަ. އެގޮތަށް ކީއްވެގެންތޯ މި ވަގުތު މަޝްރޫއުތައް ކުރިއަށް މި ނުގެންދިއުމަށް ގޮވާލައްވާ ސަބަބަކީ މި ކޮންމެ ސަރުކާރަކީ ވެސް ރައްޔިތުންގެ އުއްމީދުތަކާ، ރައްޔިތުން ބޭނުންވާ ކަންކަން ފުއްދަން އަންނަ ސަރުކާރަކަށް ވީހިނދުގަ، މި ދަނޑިވަޅުގަ މި މަޝްރޫއުތައް މި ކުރިއަށް ނުގެންދިއުމަށް އިދިކޮޅުން ގޮވާލާ ސަބަބަކީ ކޮބައިތޯ؟ ހަގީގަތުގަ މި ދަނޑިވަޅުގަ މި އެކަމު މި އަޅުގަނޑުމެންގެ ރާއްޖެ އޮތް ހާލަތާ އަދި ކަންކަމަށް ރިއާޔަތްކޮށްފަ ކޮބައިތޯ ސަބަބަކީ؟ އާދެ، މި އަޅުގަނޑު ރަނގަޅުކޮށްލާނަން ތަންކޮޅެއް އިނގޭތޯ. އަޅުގަނޑުމެން އެއްވެސް އިރެއްގަ މަޝްރޫއުތައް ކުރިއަށް ނުގެންދާކަން އަޅުގަނޑުމެން ގޮވައެއް ނުލަން. އަޅުގަނޑުމެން ގޮވާލީ މި ބަޖެޓު އަނބުރާ ގެންދިޔުމަށްޓަކާ. އިނގޭތޯ، މި ބަޖެޓު އަނބުރާ ގެންދަން ޖެހޭ. މި ބަޖެޓު ބަދަލު ކުރަން ޖެހޭ. މި ބަޖެޓުގަ ރިކަރަންޓް ހަރަދު، ދައުލަތް ހިންގުމުގެ ހަރަދު އިންތިހާއަށް ބޮޑު. މި ބަޖެޓުގަ ސިޔާސީ މަގާމްތައް އިންތިހާއަށް އެބަ އިތުރު ކުރޭ. އަޅުގަނޑުމެން ނާ ހިސާބަށް 2019 ވަނަ އަހަރު 2020ގެ ބަޖެޓު އައިރުގަ އޮތް 2021ގަ ވެސް މި ދައުލަތުގެ ހަރަދުތައް ގެންގުޅޭނެ ގޮތުގެ މި ވާހަކަ އަދަދު އޮތް. 2020ކާ 2021ކާ ދައުލަތުގެ ހަރަދަކަށް މި މުވައްޒަފުންނަށް ކުރާ ހަރަދަކަށް އެއްވެސް އަދަދަކަށް އެއްވެސް އުނިކަމެއް ނެތް އައިސްއަކަށް. މިއޮތީ އަޅުގަނޑު މިވެސް ހިފައިގެން މި އިނގޭތޯ މުވައްޒަފުންނަށް ހިނގާ ހަރަދު 2020 ވަނަ އަހަރު 8.6 ބިލިއަން. 2021 ވަނަ އަހަރު 8.6 ބިލިއަން. އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެން މި ދައްކަނީ ހުންނަން ނުޖެހޭ، މިސާލަކަށް ފޮރިން މިނިސްޓްރީން އެ ކުރަންޖެހޭ ހަރަދުތައް ކުޑަކުރާށޭ. ދަތުރުތައް މަދުކުރާށޭ. ގައުމު އިއްޔެ އޮތް ހާލަތަކު ނޫނޭ މިއަދު މިއޮތީކީ. އިކޮނޮމިކް މިނިސްޓްރީގެ މިދިޔަ އަހަރުގެ ބަޖެޓް އަނެއް 100 މިލިއަން، މި އަހަރުގެ ބަޖެޓް 300 މިލިއަން. ކީއްވެހޭ؟ ޑިފެންސްގެ ބަޖެޓުން އަޅުމެން މިތަނުގަ ބައިތިއްބާ އަނެއް އިންޑިއާ ސިފައިންނަށް އަޅުމެން ހަރަދު ކުރަން ޖެހޭތޯއޭ މި ހާލަތުގަ އަޅުމެން ތިބޭއިރު އެތައް މިލިއަން ރުފިޔާއެއް. އަޅުގަނޑުމެން މި ދައްކަނީ ސިޔާސީ މަގާމް ކީއްވެގެން ތޯއޭ؟ 108 ސިޔާސީ، މާފްކުރާ، 180 ސިޔާސީ މަގާމް މިއަންނަ އަހަރު ކީއްކުރަންތޯއޭ؟ ރައްޔިތުން މިތިބީ ތިންއިރު ކީއްކުރަންތޯއޭ؟ ދެއިރުވެސް ކާނެ ވަރު މިއަދު ނުލިބިފަ ތިބި އާއިލާތައް އެބަ ތިއްބޭ. 15 ދުވަސް، 20 ދުވަސް ވަންދެން ގޭގެ ކަރަންޓު ބިލް ނުދެއްކިފަ ފުޅިބައްތި ދިއްލާއިން ތިބި އާއިލާތައް އެބަ ތިއްބޭ. ގޮނޑުން ހޮވާއިން ދިވެހި ޒުވާނުން ކާ މަންޒަރު މިއަދު ކުރީގަ ނުފެންނަ މަންޒަރު މިއަދު އަޅުމެންނަށް އެބަ ފެނެޔޭ. މި ހާލަތުގަ ރައްޔިތުން ތިއްބަ، ރައްޔިތުންނަށް އޭގެ އެއްވެސް ރާހަތެއް ނުކުރާ ގޮތަށް ކީއްވެގެން ހެއްޔޭ؟ ކީއްވެގެން ހެއްޔޭ މި ހިނގާ އަހަރާ އެއްވަރުގެ ހަރަދެއް މިއަންނަ އަހަރަށް ނުބޭއްވެންވީ؟ އިނގޭތޯ؟ ހާލަތު ބަދަލު ވާނެ ކަމަށް، ބަދަލު ވާނެ ކަމަށް، ބަދަލު ނުވަނީސް ބަދަލު ވާނެ ކަމަށް އެހާ ބޮޑަށް ވިސްނުމަކީ އެއީ އެންމެ ރަނގަޅު ގޮތް ނޫން ކަމަށް އަޅުގަނޑުމެން ދަންނަވަން މިދިޔައީ. އެއްވެސް ހާލެއްގަ ރަށެއްގަ ކުރަން އޮތް ރައްޔިތުންނާ ގުޅުން ހުރި ވަކިން ހާއްސަކޮށް އަޅުގަނޑުގެ އަޚު ވިދާޅުވެއްޖެ ފެނާ ނަރުދަމާ ކަހަލަ އަސާސީ ޚިދުމަތްތަކުގެ ވާހަކަ އަޅުމެން 20 21ގަ ކީއްކުރަންތޯއޭ މި ދައްކަނީ؟ ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް. 30 40 އަހަރުގެ ވެރިކަން އަޅުމެންނާ ހިސާބަށް ނިމިގެން ދިޔައިރު ކީއްވެގެންތޯ އެންމެ އަސާސީ ކަންތައްތައް ގާނޫނު އަސާސީން ވެސް ލިބިދީ، ގާނޫނު އަސާސީން ކަށަވަރުކޮށްދީފަ ހުރި ހައްގުތަކެއް އެ ހައްގުތަކަކީ. އެކަންތައް ނިމިފަ އޮންނަންޖެހޭ. އަޅުމެން ސަރުކާރު އައިއިރު މުވާ ހަތް ރަށުގައޭ ނަރުދަމާގެ މަޝްރޫއު އޮތީ ހިނގާފަ. ހަތް ރަށުގަ ދިވެހިރާއްޖޭގެ 180 އެތައް ރަށެއްގެ ތެރެއިން ހަތް ރަށުގަ. އިނގޭތޯ؟ އެކަމަކު، އަޅުގަނޑުމެންގެ އަމާޒަކަށް ވީ، ދިވެހިރާއްޖޭގެ 5 އަހަރުގެ ތެރޭގަ 75%، ދިވެހިރާއްޖޭގެ އާބާދީގެ 75%އަށް ފެނުގެ، ނަރުދަމާގެ މަޝްރޫއުތައް ކޮމްޕްލީޓް ކުރެވުން. އަޅުގަނޑުމެން ވެރިކަން ނިމުނުއިރުގަ މިދެންނެވި ކޮމްޕޯނެންޓް ފެނާ ނަރުދަމާގެ މަޝްރޫއުގެ 92%އަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން އޮންނާނީ އެޗީވް ކޮށްފަ. 5 އަހަރެއް އަޅުމެންނަށް ލިބުނީ. 5 އަހަރަކީ އަނެއް ފަހި 5 އަހަރެއް ވެސް ނޫން. އަޅުގަނޑުމެން މި ގަބޫލުކުރާ ގޮތުގަ މި އެއްވެސް ރައްޔިތުންނާ ގުޅުން ހުރި ކަންތައްތަކަށް ހުރި ޕްރޮޖެކްޓް، ރައްޔިތުންނާ ގުޅުން ހުރި މިކަ ވަކިން ހާއްސަކޮށް އަސާސީ ޕްރޮޖެކްޓްތައް ހިންގަން ޖެހޭނެ. އެބަހުރި އަޅުގަނޑުމެން ހަމަ ސުވާލު ކޮށްލަން. އިނގޭތޯ؟ ސުވާލު ކޮށްލަން. މިއަދު ބްރިޖު އަޅާތީވެ އެ ސުވާލު އަޅުމެން އުފެދޭ. ބްރިޖު އަޅާތީކީ ނޫން. ބްރިޖު އަޅަންވީ. އެކަމަކު ކީއްވެގެންތޯއޭ ދައުލަތުން އަޅުގަނޑުމެންގެ ފައިސާއިން އެބަ 956 މިލިއަން އެބަ ހޭދަކުރޭ. ގާތްގަނޑަކަށް 1 ބިލިއަން އެބަ ހޭދަކުރޭ އެ ބްރިޖުގެ އިކުއިޓީއަށް. އިނގޭތޯ؟ ބަޖެޓުގަ އެބަ މި އަޅުމެން މި ލޯނު ނަގާގެން ޕްރޮޖެކްޓް ހަވާލު ކުރެވިފައި ޕްރޮޖެކްޓެއް އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގެ އެއާޕޯޓް 7 މިލިއަން ފަތުރުވެރިންނަށް ކޭޓަ ކުރުމަށްޓަކާ އަޅުމެން ސަރުކާރުގަ އެއޮތީ އެވޯޑް ކުރެވިގެން މަސައްކަތްތައް ފެށިފަ. މި ސަރުކާރު އައިއިރުގަ އޮންނާނީ އޭގެ ހަމަ އެންމެ ބޮޑު އެއް މަސައްކަތް ފަތުރުވެރިން ދިވެހިރާއްޖެ ގެނައުމަށްޓަކާ ދެވަނަ ރަންވޭ، ބޮޑެތި ފްލައިޓްތައް ޖެއްސޭވަރުގެ ރަންވޭއެއް އަޅުގަނޑުމެން އޮންނާނީ އަޅާފަ. މީގެ ކުރިން އެމްޑީޕީ ސަރުކާރު އިންއިރުގަ ދެވަނަ ރަންވޭއެއް ނޭޅޭނެ ބުނި އެއާޕޯޓެއް އެއާޕޯޓަކީ. ބިލިއަނެއްހާ ޑޮލަރު ހަރަދު ކޮށްގެން މި ކުރިއަށްދާ މަޝްރޫއަކަށް އަނެއްކާވެސް މިއަހަރު އެބަ 1 ބިލިއަން ރުފިޔާ ޖަހާ. އަޅުގަނޑަކަށް ނޭނގެ ކީއް ކުރަން ކަމެއް، ކޮން މަޤްޞަދެއް ހާސިލް ކުރަން ކަމެއް، މިކަމަށް މިއުޅެނީ ކޮބާކަމެއް، މީގެ އަޑީގަ މިއުޅެނީ ކޮން ކަމެއް ކަމެއް. ދެން މި ދައުލަތަށް އާމްދަނީ ހޯދަން ހުރި ގޮތްތަކުގެ އަނެއް އަޅުމެންނަށް އެބައޮތް މި ފައިނޭންސް ކުރަން ހުރި ކަންތައްތަކުގެ ތެރޭގަ، މި ޑެފިސިޓް ފައިނޭންސް ކުރަން ހުރި ކަންތައްތަކުގެ ތެރޭގަ އަޅުމެންނަށް އެބައޮތް އަނެއްކާވެސް މި އަނެއް ބޭރު ގައުމުތަކުން ހޯދާ، އަނެއް ލޯނުގެ ގޮތުގަ ހޯދާ ފައިސާ، ހިލޭ އެހީ ގޮތުގަ ހޯދާ ފައިސާ. ހިލޭ އެހީ ގޮތުގަ ހޯދާ ފައިސާ މިދިޔަ އަހަރު ބަޖެޓުގަވެސް، 2020 ވަނަ އަހަރުގެ ބަޖެޓުގަވެސް އޮންނާނެ 5.2 ބިލިއަން ރުފިޔާ ހިލޭ އެހީ ގޮތުގަ ހޯދާނެ ކަމަށް ފިނޭންސް މިނިސްޓަރު ވެސް ތަކުރާރުކޮށް ވިދާޅުވި. އެހެންނަމަވެސް، ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ އަޅުގަނޑާ ޔާސިރުއާ މިތާނގަ މިއަދު ވާހަކަ ދައްކާއިރު ދައުލަތަށް ލިބޭނެ ކަމަށް މިހާރު ނިންމާފައި އޮތީ 2.1 ބިލިއަން ރުފިޔާ ހިލޭ އެހީ ގޮތުގަ މިއަހަރު ނިމޭއިރު. އޭގެ މާނަޔަކީ އަންދާޒާ ކުރި ވަރަށްވުރެ، އަންދާޒާ ކުރި އެއްޗެއްގެ 40%އޭ މި ލިބެނީ. އެހެންވީމަ ބަޖެޓުގަ އަޅުގަނޑުމެން ރައްޔިތުން ހިތްހަމަ ޖައްސާށޭ ކިޔާފަ ކުރިމަތީގަ މި ސިޔާސީ ވޯޓެއް އޮތީމަ އެ ވޯޓު ހޯދާކަށް ނޫން އަޅުމެން މިއަދު ބަޖެޓެއް އަޅުމެންނާ ހިސާބަށް ގެންނަމީ. ރައްޔިތުންގެ ހާލަތު ބަދަލުކުރަން އަޅުމެން ގެންނަ. މިހާރު ވެސް އެބަ 2.2 ބިލިއަން ރުފިޔާ ހިލޭ އެހީގެ ގޮތުގަ ލިބޭނެ ކަމަށް. އޭގެ 75% މިއޮތީ ބަރޯސާވެފަ އަވަށްޓެރި އިންޑިއާ. ދެން އެމްއެމްއޭ ގަވަނާ އަޅުމެން ބަޖެޓުގެ ވާހަކަ ދެކެވުނުއިރުގަ އަޅުމެންނާ ހިސާބަށް ގެނަ ކަރުދާހެއް އެމްއެމްއޭއިން ބަޖެޓް އެބޭފުޅުން ދިރާސާ ކުރައްވާފަ، އެބޭފުޅުން އަޅުމެންނަށް ހުށައެޅުއްވި ކަރުދާހުގަ މިއޮތީ 2019 ވަނަ އަހަރު ވެސް މި ގަވަމަންޓް ސެކިއުރިޓީއަށް އިންވެސްޓް ކުރި 150 މިލިއަން ޑޮލަރު، އިންޑިއާ ސަރުކާރުން އިންވެސްޓް ކުރި 150 މިލިއަން ޑޮލަރު މި އެ ފަންޑުގެ ވާހަކަ ފިނޭންސް މިނިސްޓަރު ވިދާޅުވެފަ މިއޮތީ އެ ހިލޭ އެހީގެ ގޮތުގަ ލިބޭ އެއްޗެއް ގޮތުގަ އެމްއެމްއޭ ގަވަނާއަށް އޭތި އަންޑަސްޓޭންޑް ވެފަ މިއޮތީ. އެމްއެމްއޭގެ ފޮތްތަކުގަ މިހިރީ އެއީ ހިލޭ އެހީގެ ގޮތުގަ ލިބޭ 150 މިލިއަން ޑޮލަރު ކަމަށް. އެއޮތީ އެ ކަރުދާހު ހުށައެޅުއްވި ކަރުދާހުގަ އޮތީ އަނެއްކާ 2020ން 2021އަށް މި ރޯލް އޯވަރ ކުރީއޭ އެ ފަންޑު. އެއީ މިއަންނަ އަހަރު އޭޕްރީލް މަހު ދައްކަން ޖެހޭ ފައިސާ 150 މިލިއަން ޑޮލަރު. އަޅުމެން މި ދައްކަނީ އެތައް ބިލިއަން ރުފިޔާއެއްގެ ވާހަކަ. މިކަހަލަ މި އޮޅުވާލުމާ މި ކަންތައްތައް ވެސް މީގެ ތެރޭގަ އެބަހުރި. އެއް މުއައްސަސާ އަނެއް މުއައްސަސާ، އެއް މުއައްސަސާއިން ކުރި ކަންތަކުގެ ވާހަކަ އަނެއް މުއައްސަސާއިން ދައްކާ ގޮތުގެ ވާހަކަ އަޅުމެން މި ދައްކަނީ. އަޅުމެންނާ ހިސާބުން ހުށަހަޅާފަ ކަރުދާސްތަކުގެ ވާހަކަ. އަދި އަޅުގަނޑު ހަމަ ޔާސިރަށް ފުރުސަތު އަރުވަން. ނަމަވެސް އޭގެ ކުރިން އަޅުގަނޑު ހަމަ މި އިޝްތިހާރުގެ ވަގުތުކޮޅަކަށް މެދު ކަނޑާލާނަން. އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާކޮށްލަމުން މިދަނީ އަންނަ އަހަރަށް ލަފާކޮށް ހުށަހަޅުއްވާފައިވާ ބަޖެޓާ ގުޅޭގޮތުން.